뭉치만 주면 좀 미안하니까 원래 토요일 일요일 주말에 주려고 했는데 남은 거 그냥 뭉댕이 줄게 아니야 이거 먹는 거 아니야 뭉댕아 이거 뭉댕이 줄게 그냥 주말에 먹으려고 했더니 안 되겠어 통화가 갈래 얼른 달려 얼른 달려 수고하자 다 먹고 вами cert rush lik 기무원 sen reconstruct 잠시 눈물 아 음악 아 이름 아 quanto 아 아니 아 알 한글자막 by 한효정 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 맛있어? 은찌야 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 언니를 봐야지 밥만 먹으면 어떡해 이렇게 맛있어 밥그릇 깍깍깍 타먹을 정도로 맛있어 맛있키지마 여기도 있어 여기도 남은거 있네 깍깍 긁어먹네 그냥 여기있어 여기있어 다 먹었으면 지찌벌 그만 먹어 지찌벌 지찌벌 그만 먹어 다 먹었지 않나 그렇게 맛있나 그냥 다 먹었어 은찌야 다 먹었다 다 먹었다 다 먹었다 다 먹었다 이제 혓바닥 낼룻낼룻거리는거 봐 귀여워 몽찌야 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 귀여워 흑밥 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 뭐 이렇게 맛있는거 먹었다 흑밥 낼룻낼룻거려 흑밥 흑밥 그래도 맛있었나 봐 좋은가 봐 흑밥